ރޭގަ އަޅުގަނޑަށް ޗިޓު އައީ މި ފުލުހުންގެ އޮފީހަށް ހާޒިރުވާން. އެއީ އަޅުގަނޑު މުޒާހަރާގަ ދައްކާފައި ބައެއް ވާހަކަތަކާ ބެހޭ ތަފްސީލް ބެލުން ބައްލަވަން ބޭނުންވާތީ. ދެން އެ ތަހުގީގު ކުރެއްވި ބައެއް ވާހަކަތަކާ ބެހޭގޮތުން ސުވާލު އުފެއްދެވި. ދެން ކިހިނެއް ދައްކާފަ ހުރި ވާހަކައެއްތޯ ނޫނޭ ކޮބާތޯ އޭގެ މަތްލަބަކީ. ދެން އޭގެ ތެރޭގަ މި އައްސަވާ ވާހަކަޔަކީ ފުލުހުންނަށް ގާނޫނާ އެއްގޮތަށް ތަބާވާން ކުރި އަމުރުގަ އޭގެ ތަފްސީލްތައް އަޅުގަނޑު ދެންނެވި. ފުލުހުންނާ ސިފައިންނަކީ ގާނޫނަށް ތަބާވާން ޖެހޭ ބައެކޭ. އެހެންވީމަ ގާނޫނު ހަދާ މީހެއްގެ ހައިސިއްޔަތުން، ރައްޔިތުން މަޖިލިސް މެމްބަރެއްގެ ހައިސިއްޔަތުން ހަމަ އެ އަމުރު ކުރިއަށް އޮތްތާނގަވެސް ކުރާނަމޭ. އަޅުގަނޑަށް ގަބޫލު ކުރެވޭ ފުލުހުންނަށް އަންނަ ހުރިހާ އަމުރަކީ އަދި ސިފައިންނަށް އަންނަ ހުރިހާ އަމުރަކީ ގާނޫނީ އަމުރު ނޫން ކަމަށް. އެހެންވީމަ ގާނޫނީ އަމުރަށް ތަބާވާން ހަމަ ކޮންމެ މީހަކަށް ގާނޫނު އަސާސީ ލާޒިމް ކުރާތީއާއެކީ ހަމަ އެކަން ތަކުރާރު ކުރަމުން ވެސް ކުރިއަށް ގެންދާނަމޭ. މިރޭގެ މުޒާހަރާގަ ވެސް ހަމަ އަޅުގަނޑު ކުރި އިލްތިމާސަކީ އެއީ. ދެން ކުރައްވާ އަނެއް ސުވާލަކީ މި ފުލުހުންނަށް ހަމަޖައްސާދޭން ބުނިންތާއޭ ވަޒީފާއިން ވަކިވީމަ، ގާނޫނަށް ތަބާ ނުވެގެން ނޫނިއްޔާ ގާނޫނާ ޚިލާފު އަމުރަކަށް މި ތަބާ ނުވެގެން ވަކިވެއްޖެ ކަމަށް ވަންޏާ ކޮންކަހަލަ ކަންތައްތަކެއް ހަމަޖައްސާދޭންތޯ ޔާމީން ވާހަކަ ދެއްކީ. އަޅުގަނޑު ދެންނެވި އަޅުގަނޑު ހަމަ ދިވެހި ރައްޔިތެއްގެ ހައިސިއްޔަތުން މި ފުލުހުންގެ މީހުން ގާނޫނާ ޚިލާފު އަމުރަކަށް ތަބާ ނުވެގެން އަދި ސިފައިން ވެސް ގާނޫނާ ޚިލާފު އަމުރަކަށް ތަބާ ނުވެގެން ވަޒީފާއިން ވަކިވެއްޖެ ކަމަށް ވަންޏާ އަޅުގަނޑުގެ ޚިޔާލު އޮތް ވާހަކައެކޭ ދެންނެވި. އަޅުގަނޑު ޚިޔާލު ކުރާނަމޭ ހަމަ ދިވެހި ރައްޔިތަކަށް ވީތީ މަދަނީ މީހުންނަށް ފުލުހުން ވެސް އަދި ސިފައިން ވެސް ވަޒީފާއިން ވަކިވެގެން ވީމަ، އެ މީހުންނަށް ވަޒީފާ ކޮންމެސް ދިމާލަކުން ހަމަޖެހޭތޯ މަސައްކަތް ކޮށްދިނުމަށް މިކަހަލަ ކަންތައްތައް ކުރާނަމޭ. އެކަމް އެއީކީއެއް ފުލުހުން ނުވަތަ ސިފައިން ފުލުހުންގެ މި ޚިދްމަތުގަ ތިއްބަ ނުވަތަ ސިފައިންގެ ޚިދްމަތުގަ ތިއްބަ އެ މީހުންނަށް ކަންތައް ކޮށްދޭ ވާހަކައެއް ނޫނޭ. އެއީ އަޅުގަނޑަކީ އެއްގޮތަކަށް ވެސް ފުލުހުންގެ މުއައްސަސާ ނޫނިއްޔާ މި ސިފައިންގެ މުއައްސަސާ ތެރެއަށް ހަލަބޮލިކަމެއް އުފައްދަން އުޅޭ މީހެއް ނޫން. އެހެންނަމަވެސް ތަކުރާރުކޮށް ދެންނެވި އަދި ތަކުރާރުކޮށް މީޑިއާ މެދުވެރިކޮށް މި ދަންނަވަނީ ފުލުހުންނަށް ސިފައިންނަށް އިލްތިމާސް މި ކުރަނީ ގާނޫނާ އެއްގޮތް އަމުރަށް ތަބާވާށޭ، ގާނޫނާ ޚިލާފު އަމުރެއް ކަމަށް ވަންޏާ އެއަކަށް ތަބާވާކަށް ނުޖެހޭނެ. އެކަން އަޅުގަނޑު ހަމަ ތަކުރާރު ކުރާނަން. ދެން ކުރެއްވި މި ފަހު ސާފު ކުރެއްވުމެއް ނޫނޭ، ތަހުގީގަށް އެންމެ ފަހު ކަމަކަށް ސާފު ކުރެއްވި ޔާމީން ވާހަކަ ދައްކަމުން މި އިޝާރާތް ކުރިން ނޫންހޭ ފުލުހުންގެ ތެރޭގަވެސް އަދި ސިފައިންގެ ތެރޭގަވެސް މި އެކި އެކި ކުށްކުރާ މީހުން މި ތިބޭ ކަމަށް. އެއީ ވަކި ބަޔަކަށް ނިސްބަތްކޮށް ދެއްކި ވާހަކައެއްތޯ، އޭގެ އެއްވެސް ކަހަލަ މި ތަފްސީލް މައުލޫމާތެއް ހުރިތޯ؟ ދެން އަޅުގަނޑު އެ ވާހަކައިގަ ދެންނެވި. އަޅުގަނޑު އެ ވާހަކައިގެ މުރާދަކީ ސިފައިންނާ ފުލުހުންނަކީ އިންސާނުން ކަމަށް ވާތީ. އެމީހުންގެ ތެރޭގަ ވެސް ހަމަ ޒަރޫރީ ގޮތުން ނޫނީ ޠަބީޢީ ގޮތުން އެމީހުން މި ހައްގުތަކަށް އަރައިގަންނަ ކަންތައްތަކަކީ ހަމަ ހުންނާނެ ކަންތަކެކޭ. އެއީ ވަކި ހާލަތެއްގަ ވަކި އޮފިސަރުންނަކަށް ނޫނީ ވަކި ބަޔަކަށް މިވަގުތު ނިސްބަތްކޮށް ވަކިން ދެއްކި ވާހަކައެއް ނޫނޭ. އެހެންނަމަވެސް އެ ވާހަކަޔަކީ ހަމަ މީގެ ކުރިން އެ ދެއްކި ވާހަކަޔާގެ މައްޗަށް މި އޭގެ ހުރި ކަހަލަ އަމަލުތައް ސިފައިންނާ ފުލުހުންގެ ތެރެއިން އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވިގެން މި ގޮއްސަ ހުރި ކަންތައްތަކުގެ ވާހަކައެއް. އޭގެ ތެރޭގަ ސިފައިންގެ ތެރެއިން ވެސް އަދި ފުލުހުންގެ ތެރެއިން ވެސް އެކި ކަހަލަ މި ޠަބީޢީ ގޮތުން މި އެމީހުންނަކީ އިންސާނުންނަށް ވާތީ ޠަބީޢީ ގޮތުން މި ކުށަށް އަރައިގަތުމަކީ އެމީހުން ކުރާ ކަމެކޭ. އެއީ ވަކި މިހާރު މި ނޫނިއްޔާ އިއްޔެ ނޫނިއްޔާ ފަހުން މި ތިބޭ ބަޔަކު މި ކުރި ނުކުރާނެ ކަމެއްގެ ވާހަކަ ބުނުމުގެ ގޮތަކުން ނޫނޭ. އެކަންކަން ކުރާނެ. ކުރިއަށް އޮތްތާނގައި ހަމަ މި އިންސާނުންނަށް ވީތީ އެކަންކަން ހަމަ ފެނިގެން ދާނެ. އެހެން އެކަހަލަ ކަންކަމުގަ މި ތަހުގީގުކޮށް އެމީހުންނަށް އެބަހުއްޓޭ މި ހުކުމް ވެސް އައިސް އަދި އެމީހުން ހުރީ އެމީހުން ވަޒީފާ ވެސް ގެއްލިފަ. އެހެންވީމަ މައިގަނޑު ގޮތެއްގަ އެއްސެވީ މި ތިން ވާހަކަ މި ދެއްކީ އަނެއް ކީއްވެގެންތޯ ކޮބައިތޯ އޭގެ ބޭނުމަކަށް ވަނީ. ދެން އެހެންވީމަ މި އެ ވާހަކަތަކުގެ ތަފްސީލް ހޯދަން ހަމަ މި ތަހުގީގެއް ފުލުހުންނަށް އަދި ސިފައިންނަށް އަމާޒުވާ މައްސަލައަކަށް ވާތީ އެ ވާހަކަ މުޒާހަރާގަ ދެއްކީމަ އެކަން ފުލުހުން ބޭނުންފުޅުވީ ތަހުގީގު ކުރައްވަން. ދެން އެ ތަހުގީގު ނިމުނީ. ދެން އެއާ އެކީ އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވޭ މިއަދު ދެން މީޑިއާ މިގޮތަށް ބައްދަލުވީމަ މި ދައުލަތުގެ ފަރާތުން އިއްޔެ ކަންނޭނގެ ޚާރިޖީ ވަޒީރު ވިދާޅުވި، ބޭރުގެ މިޝަންތަކަށާ ރާއްޖެ މި ޒިޔާރަތް ކުރައްވާ ބޭރުގެ މި ސަފާރަތްތަކުގެ ބޭފުޅުންނަށް އިދިކޮޅު ފަރާތްތަކުން ނުބައި މައުލޫމާތު ސަރުކާރާ ބެހޭ ދޮގު މައުލޫމާތު ދޭ ކަމަށާ، ދެން އެކަންކަމާ ދޭތެރޭގަ ފިޔަވަޅު އަޅުއްވާނެ ވާހަކަ. ދެން މީގަ އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވޭ މި ވާހަކަފުޅަކީ އަޅުގަނޑުމެން އިދިކޮޅުގަ މި ތިބި މީހުން އަޅުގަނޑުމެން ބަލައިގަންނަ ވާހަކައެއް ނޫން. ރާއްޖޭގެ ކަންކަން ހުރިގޮތް ސަރުކާރަކަށް ނޫން ކިޔާދޭނީ. ސަރުކާރުން އެ ވާހަކަ ކިޔާދެންޏާ އަޅުގަނޑުމެންނާ އެއްމޭޒަކަށް އައިސް ރައްޔިތުންނާ ކުރިމަތިލައިގެން މި ވާހަކަ ކިޔާދޭންވީ، އެޅޭނެ ފިޔަވަޅެއް ވެސް ނޯންނާނެ. ޚާރިޖީ ވުޒާރާއަށް އެނގިވަޑައިގަންނަވާނެ މިކަމާ ބެހޭ ގޮތުން އަޅުގަނޑުމެން ދޭ މި ބޭރުގެ ފަރާތްތަކަށް ދޭ މައުލޫމާތުތަކާ ބެހޭ ގޮތުން އެޅޭނެ ފިޔަވަޅެއް ނޯންނާނެ. ގާނޫނު އަސާސީން އަޅުގަނޑުމެންނަށް ކަށަވަރުކޮށްދޭ ވާހަކަ ދެއްކުމާ ޚިޔާލު ފާޅުކުރުމުގެ މިނިވަންކަން. އެހެންވީމަ އަދި ޚާރިޖިއްޔާއިން އެގޮތަށް ވިދާޅުވިޔަސް އެއީކީ އެކަން ވާނެ ކަމެއް ނޫން. ހަމަ އެއާއެކީ އަޅުގަނޑު ކުށްވެރިކުރަން ޚާރިޖިއްޔާއިން ހަމަ ޚާރިޖީ ވަޒީރު މި އިއްޔެގެ ވާހަކަފުޅުގަ މި މީޑިއާ މެދުވެރިކޮށް ވިދާޅުވާ، ތިމަން މަނިކުފާނު ގަބޫލުފުޅު ކުރައްވަމޭ ރައީސް ޖުމްހޫރިއްޔާ ހުންނާނޭ ޚާއްޞަ ހާލަތުތަކުގަ ނޫނީ ވަކި ކަހަލަ ހާލަތުތަކެއްގަ މިގޮތަށް ކޯޓު އަމުރަކާ ނުލާ ނޫނީ ކޯޓަށް ނޭނގި ނޫން މިގޮތަށް މީހުން ހައްޔަރުކޮށްގެން ގެންދެވޭނެ. އެއީ އަބްދުލް ޣާޒީއަށް އިޝާރާތް ކުރަމުން. އެއީވެސް އަޅުގަނޑު ކުށްވެރި ކުރާ ވާހަކަފުޅެއް. ރައީސުލްޖުމްހޫރިއްޔާގެ އެއްވެސް ގާނޫނެއްގަ ނޯންނާނެ އެކަހަލަ އިޚްތިޔާރެއް އަރުވަން. ރައީސުލްޖުމްހޫރިއްޔާއަކީ މީހުން ހައްޔަރު ކުރާ މީހެއް ނޫން. މީހުން ހައްޔަރު ކުރާ ތަންތަނަކީ ފުލުހުން ނޫނިޔާ ކޯޓުތަކުން ކުރާ އަމުރަކަށް މި ފުލުހުން އެކަންކަން ކުރާނެ. ރައީސުލްޖުމްހޫރިއްޔާއަކީ މީހުން ހައްޔަރު ކުރަން ހުރި މީހެއް ނޫން. ރައީސުލްޖުމްހޫރިއްޔާ ކުރާ ކަމެއް ކުރައްވަން ޖެހޭނީ ގާނޫނީ ތަރަހައިގެ ތެރޭގަ ފުލުހުން މެދުވެރި ކުރައްވާ ކުރައްވަންވާނެ. އެހެން ރައީސުލްޖުމްހޫރިއްޔާއަކަށް ނޯންނާނެ އެއްވެސް ގާނޫނެއްގަ، ސިފައިން ގާނޫނު ވެސް، ފުލުހުންގެ ގާނޫނު ވެސް، އަދި އެހެން ގާނޫނަކު ވެސް ރައީސުލްޖުމްހޫރިއްޔާއަކަށް ނޯންނާނެ މީހުން ހައްޔަރު ކުރާކަށް އަމުރު ނެރުމެއް. ރައީސުލްޖުމްހޫރިއްޔާ ކުރާ ކަމެއް ކުރައްވަނީ ގާނޫނީ ހަމަތަކުގެ މަތިން ވެއްޖެއްޔާ އެކަމެއް ކުރައްވަންވާނީ ކޯޓު އަމުރަކަށް ބިނާ ކުރައްވާ. އޭގެ ބޭރުން، ކޯޓުގެ ބޭރުން ކުރައްވާ ކަންކަމަކީ ހަމަ ކަނޑައެޅިގެން ޣައިރު ގާނޫނީ، ހަމަ ޣައިރު ދުސްތޫރީ ކަންތައްތައް. އެހެންވީމަ އެ ވާހަކަފުޅަށް ވެސް އަޅުގަނޑު ހަމަ ރައްދުދީ ދަންނަވަން. އަޅުގަނޑުމެން ޕީޕީއެމްގެ ފަރާތުން ހަމަ މި ވާހަކަފުޅު ހަމަ ވަރަށް ބޮޑަށް ކުށްވެރި ކުރަމޭ. ދެން ހަމަ އެއާއެކީ އަޅުގަނޑު ހަމަ ހިތާމަކުރަން ނާއިބް ރައީސް އަބްދުﷲ ގާޒީގެ ވާހަކައަށް އިޝާރާތް ކުރައްވާ މި، އަނެއް، މި އޭނަގެ މައްސަލަ ބަލާ ނިމެންދެން ގާޒީއަކު ހުންނަންވާނީ، އަދި ކޯޓެއްގެ އިސް ގާޒީއަކު ހުންނަންވާނީ ސަސްޕެންޑް ކުރެވިފަ ކަމަށް ވިދާޅުވި ވިދާޅުވުމަކީ ވެސް އަޅުގަނޑަށް ގަބޫލުކުރެވޭ ވާހަކައެއް ނޫން. ކޯޓަކީ ހަމަ މުޅިން މިނިވަން ދައުލަތުގެ ބާރެއް. އެހެންވީމަ ކޯޓުގެ ކަންތައްތައް ހިނގާނީ ފަނޑިޔާރުންނާ ބެހޭ ގާނޫނާ އެއްގޮތަށް. ކޯޓުތަކާ ބެހޭ ގޮތުން ނިންމަން ހުންނަ ކަންތައްތަކާ ބެހޭ އިޖުރާއަތެއް ކަނޑައެޅިފަ އެބަވޭ، ގާނޫނުތަކެއް ކަނޑައެޅިފަ އެބަވޭ. އޭގެ ބޭރަކުންނެއް ސަރުކާރުގެ މުވައްޒަފުން ވަޒީފާއިން ވަގުތީ ގޮތުން ސަސްޕެންޑް ކުރާ ހެންނެއް މި ފަނޑިޔާރުންނެއް މިގޮތަށް ސަސްޕެންޑް ކުރެވޭނެ ކަމަށް އަޅުގަނޑުމެން ޕީޕީއެމުން ގަބޫލެއް ނުކުރަން. ޑިއު ޕްރޮސެސް އޮފް ލޯ ނޫނީ ގާނޫނުގެ ހަމަތަކުގެ މަތިން ގާނޫނު ހިނގަންވާނީ. އެހެންވީމަ އެ މައްސަލައެއް ބަލާފަ މި އަބްދުﷲ ގާޒީއާ ދޭތެރޭ އަޅަންޖެހޭ ފިޔަވަޅު އެޅުމާ ދޭތެރޭގަ އަޅުގަނޑުމެން އިންކާރު ކުރަނީކީ ނޫން، އިއުތިރާޒު ކުރަނީކީ ނޫން. އެހެންނަމަވެސް އެއިން އެއްވެސް ކަމެއް ނުނިމި އޭނައާ ދޭތެރޭގަ އަމަލު ކުރެއްވި ގޮތަކީ ޕީޕީއެމުން ހަމަ އެންމެ ހަރުކަށި އިބާރާތުން އަޅުގަނޑުމެން ކުށްވެރި ކުރާ ކަމެއް. އެއީ ދިވެހިރާއްޖޭގެ އެއްވެސް ތަނަކު އެއްވެސް ގާނޫނަކުން ޖާގަ ލިބޭ ކަމެއް ނޫން. އަދި އިންސާނީ ހައްގުތަކާ ބެހޭ ގާނޫނަށް ބެލިކަމުގައި ނަމަވެސް، އަދި އެހެން ކަންކަމަށް ބެލިނަމަވެސް، މިކަހަލަ އެންފޯސްޑް ޑިސެޕިއަރެންސެއް ނޫނީ މަޖުބޫރުކޮށްގެން މީހާ ގެއްލޭ ގެއްލުމެއް، ރަހީނު ކުރުމެއް، މީކީ ދުނިޔޭގެ އެއްވެސް ތަނެއްގަ މި ތަހުޒީބީ އެއްވެސް މުޖުތަމައެއްގަ ޖާގަދޭ މީ ކަމެއް ނޫން. މީކީ އެހެންވީމަ ދިވެހިރާއްޖޭގަ ކޮށްގެން އެއުޅެނީ ވަރަށް ބޮޑު ކުށެއް. ދެން އެކަންކަން ރަނގަޅުކުރަން ކިތަންމެ މަސައްކަތެއް ކުރިކަމުގައި ނަމަވެސް، އެކަންކަމަކީ ނުކުރާ ކަންކަމަކަށް ނުވާނެ. އެހެންވީމަ އެއީ އަޅުގަނޑުމެން ހަމަ މި ދިވެހި ރައްޔިތުންގެ ފަރާތުން، އަޅުގަނޑުމެން ޕީޕީއެމްގެ ފަރާތުން ހަމަ ވަރަށް ހަރުކަށި އިބާރާތުން ކުށްވެރި ކުރާ ކަމެއް.